హాయ్ ఫ్రెండ్స్, నేను చాలా రోజుల నుంచి ఒక కీబోర్డ్ కోసం ట్రై చేస్తూ ఉన్నాను. సో అంటే టైపింగ్ పర్పస్కి ఎక్కువసేపు నేను ఆన్లైన్లో ట్రై చేస్తుంటాను కాబట్టి మెకానికల్ కీబోర్డ్ అయితే బాగుంటుందని మా ఫ్రెండ్స్ చాలా మంది సజెస్ట్ చేశారు. మన ఇండియాలో ఎక్కువగా యూస్ చేసే కీబోర్డ్ వచ్చేసి టీవీఎస్ కీబోర్డ్ అనమాట. మన లోకల్ షాప్స్లో ఎక్కువగా అవైలబిలిటీ అనేది నాకు కనిపించలేదు. అందుకనే నేను ఆన్లైన్ నుంచి తెప్పించాను. నేను అమెజాన్లోనే దీన్ని బుక్ అనేది చేయడం జరిగింది. మనకు ఫ్లిప్కార్ట్లో ఇది అవైలబిలిటీ లేదు. మీకు కావాలి అనుకుంటే దీని యొక్క లింక్ డైరెక్ట్గా నేను కింద డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తాను ఫ్రెండ్స్. ఇది ఎటువంటి బాక్స్ అనేది వాళ్ళు ప్రొవైడ్ అనేది చేయలేదన్నమాట. మనకు డైరెక్ట్ కవర్లోనే వచ్చింది. సో ఇప్పుడు మనము దీన్ని ఓపెన్ చేసి చూద్దాం ఏ విధంగా ఉంటుంది అని చెప్పేసి. టీవీఎస్ గోల్డ్ ప్రో కీబోర్డ్ అనమాట. ఇది మనకు ఈ విధంగా కనిపిస్తుంది. ఇది డస్ట్ కాదనమాట, డస్ట్ అండ్ వాటర్ ప్రూఫ్ అని చెప్పడానికి వాళ్ళు ఈ విధంగా ఇమేజ్ అనేది ఇక్కడ ప్రొవైడ్ చేయడం జరిగింది. మనకు టీవీఎస్ ఎలక్ట్రానిక్స్ లో చాలా కీబోర్డ్స్ అనేవి ఉన్నాయి ఫ్రెండ్స్. గోల్డ్ ప్రైమ్ అని, గోల్డ్ అని, గోల్డ్ భారత్ అని. సో అవి 50 మిలియన్ కీ స్ట్రోక్స్ అనేది వస్తాయి అనమాట. అంటే ఒక్కొక్క కీ 50 మిలియన్స్ టైమ్ మీరు ప్రెస్ చేసినా కూడా మీకు ఎటువంటిది ఏమీ కాదనమాట. అంటే గ్యారంటీ అనేది వస్తుంది అనమాట, డ్యామేజ్ అవ్వకుండా. ఇక్కడ టీవీఎస్ ఎలక్ట్రానిక్స్ అని మనకు లోగో కనిపిస్తుంది. ఇక్కడ గోల్డ్ ప్రో అన్నమాట. సో నేను చెప్పాను కదా డిఫరెంట్ టైప్స్ ఉన్నాయని. లేటెస్ట్ ప్రెజెంట్ ఏదైతే ఉందో నేను అదే తెప్పించాను. సో ఎందుకంటే ఫర్దర్ గా అప్డేట్ అవ్వాలి అనే ఆలోచన నాకు రాకుండా సో గోల్డ్ ప్రోనే డైరెక్ట్ గా నేను బుక్ చేయడం జరిగింది. సో ఇంతకు ముందు ఉండే వర్షన్స్ లో జస్ట్ డస్ట్ ప్రూఫ్ మాత్రమే ఉండేదన్నమాట. దీంట్లో డస్ట్ ప్లస్ వాటర్ రెసిస్టెంట్ అని కూడా ఇక్కడ చూడొచ్చు. మీకు వాటర్ సింబల్ అనేది వాళ్ళు క్లియర్ గా మెన్షన్ చేశారు. సో మనకు వాటర్ రెసిస్టెన్స్ కూడా ఇక్కడ మీరు చూడొచ్చు. అల్ట్రా రెసిస్టెంట్ కీబోర్డ్ అని మెన్షన్ చేయడం జరిగింది. ఎన్హాన్స్డ్ అంటే ఇంతకు ముందు 50 మిలియన్ కీ స్ట్రోక్స్ ఉండేది. ఇప్పుడు దీన్ని 80 మిలియన్ కీ స్ట్రోక్స్ అనేది చేశారనమాట. ఇది కేవలం గోల్డ్ ప్రోకి మాత్రమే ఈ విధంగా ఉంటుంది. మనం సైడ్ కి చూసుకున్నట్లయితే గోల్డ్ ప్రో అల్ట్రా రెసిస్టెంట్ కీబోర్డ్ అని ఉంది. లేజర్ ఇచ్డ్ ప్లగ్ అండ్ ప్లే అంటే డైరెక్ట్ గా మనము కంప్యూటర్ CPU కి ప్లగ్ చేసి డైరెక్ట్ దీన్ని యూజ్ చేయొచ్చు. ఎన్హాన్స్డ్ 50 మిలియన్ కీ స్ట్రోక్స్ అని మెన్షన్ చేశారు. సో మనకి ఇక్కడ టీవీఎస్ ఎలక్ట్రానిక్స్ లోగో అనేది మెన్షన్ చేశారు. మనం బ్యాక్ సైడ్ చూసుకుంటే సో ఇక్కడ చాలా డీటెయిల్స్ అనేది మెన్షన్ చేయడం జరిగింది. డస్ట్ రెసిస్టెంట్, వాటర్ రెసిస్టెంట్, యాంటీ మైక్రోబయల్ అనేది ఇక్కడ మెన్షన్ చేశారు. సో ఇక్కడ 3 మెయిన్ కీ పాయింట్స్ అనేది మెన్షన్ చేశారు ఫ్రెండ్స్. టాక్టైల్ మెకానికల్ స్విచెస్ అనేది ఉంటాయన్నమాట. అలానే వేర్ రెసిస్టెంట్ కీ టాప్స్ ఫర్ లాంగ్ లైఫ్ అనేది మెన్షన్ చేశారు. అంటే మనము ఎన్నిసార్లు టైప్ చేసినా కూడా దాని కలర్ అనేది వెళ్ళదన్నమాట. అలానే లాంగ్ లైఫ్ వాళ్ళు చాలా మంచి ప్లాస్టిక్ అనేది యూజ్ చేసి ఉంటారు. చాలా రోజులు వస్తుంది ఫ్రెండ్స్. అందుకనే దీన్ని ఇండస్ట్రియల్ లో అలానే బ్యాంకింగ్ సెక్టర్స్ లో ఏ గవర్నమెంట్ ఆఫీస్ చూసుకున్నా కూడా మనకు టీవీఎస్ కీబోర్డ్ నే వాళ్ళు ప్రిఫర్ అనేది చేయడం జరుగుతుంది. దాన్ని బట్టి మీరే అర్థం చేసుకోవచ్చు ఇవి ఎంత మంచి కీబోర్డ్స్ అని చెప్పేసి. అంతేకాకుండా ఈ కీబోర్డ్ ను వైడ్ రేంజ్ హార్డ్వేర్ అలానే సాఫ్ట్వేర్ నెట్వర్కింగ్ ప్లాట్ఫామ్స్ లో వాళ్ళు టెస్ట్ అనేది చేయడం జరిగిందని ఇక్కడ మెన్షన్ చేశారు. విండోస్ సంబంధించి ఎక్స్పీ, విస్టా 7, 8, 10 అలానే యూనిక్స్ అండ్ లైనక్స్ కి కంపాటబుల్ అనేది ఇక్కడ మెన్షన్ చేశారు. సో ఆల్మోస్ట్ మనం యూజ్ చేసే వాటన్నిటికీ ఇది ఉపయోగపడుతుంది ఫ్రెండ్స్. కానీ ఇక్కడ మ్యాక్ అనేది ఎక్కడ మెన్షన్ అనేది చేయలేదన్నమాట. ఇది ఇంకా మెయిన్ ఏమంటే మేడ్ ఇన్ ఇండియా ఫ్రెండ్స్. సో మన ఇండియా ప్రోడక్ట్, బట్ ఇది చాలా బాగుంటుంది కాబట్టి అదర్ కంట్రీస్ కూడా దీన్ని ఎక్స్పోర్ట్ అనేది చేసుకుంటున్నాయి అనమాట. అంత మంచి కీబోర్డ్ ఇది. వారంటీ చూసుకున్నట్లయితే మనకు 1 year వారంటీ అనేది మెన్షన్ చేశారు. ఇది కేవలం ఏదైతే మ్యానుఫ్యాక్చరింగ్ డిఫెక్ట్స్ ఉంటాయో అవి మాత్రమే కవర్ చేస్తాము అండర్ వారంటీ అనేది ఇక్కడ క్లియర్ గా మెన్షన్ చేయడం జరిగింది. కీబోర్డ్ ఫీచర్స్ చూసుకున్నట్లయితే ముందు ఉండే వర్షన్స్ కంటే ఇది మంచి ప్రీమియం కీబోర్డ్ అనమాట. ప్రో అనేది లేజర్ ఇచ్డ్ అంటే కీబోర్డ్ మీద ఉండే మనకు ఆల్ఫాబెట్స్ గానీ నంబర్స్ గానీ అవి లేజర్ ఇచ్డ్ అనమాట. అంటే మనకు చాలా డ్యూరబిలిటీ అనేది ఉంటాయి. అంటే మనకు వెంటనే పెయింట్ అనేది పోదు ఫ్రెండ్స్. నెక్స్ట్ మనకు ప్రీవియస్ గా ఉన్న కీబోర్డ్ లో 50 మిలియన్ కీ స్ట్రోక్స్ మాత్రమే వీళ్ళు ఇచ్చేవాళ్ళు అనమాట. డ్యూరబుల్ కీస్ లాస్ట్ అప్ టు అని చెప్పేసి. కానీ దీంట్లో 80 మిలియన్ కీ స్ట్రోక్స్ అనేది ఇవ్వడం జరిగింది. 60% మోర్ లైఫ్ అనేది ఇక్కడ మెన్షన్ చేశారు. అలానే బ్రైట్ అండ్ బోల్డ్ కీ క్యారెక్టర్స్ ఉంటాయి. అలానే వాటర్ అండ్ డస్ట్ రెసిస్టెంట్. ఇంతకు ముందు వర్షన్స్ అన్ని మనకు డస్ట్ రెసిస్టెంట్ మాత్రమే ఉండేవి. ఇప్పుడు వాటర్ కూడా దీంట్లో మనకు యాడ్ అనేది అవ్వడం జరిగింది. స్ట్రాంగ్ టిల్ట్ లెగ్స్ అంటే మనకు కంఫర్టబుల్ గా టైపింగ్ చేయడానికి కింద కీబోర్డ్ కి లెగ్స్ అనేది ఉంటాయి ఫ్రెండ్స్. అవే స్ట్రాంగ్ టిల్ట్ లెగ్స్ అనేది మెన్షన్ చేశారు. నెక్స్ట్ ప్లగ్ అండ్ ప్లే USB కనెక్షన్. ఇది వైర్డ్ అనమాట, వైర్లెస్ అయితే కాదు. డైరెక్ట్ గా మనము ప్లగ్ చేసి డైరెక్ట్ గా ప్లే అనేది అంటే మనం టైపింగ్ అనేది చేసుకోవచ్చు. 1.5 మీటర్ USB కేబుల్ అనేది దీంట్లో రావడం జరుగుతుంది. ఇక్కడ డోంట్ అని చెప్పేసి USB కేబుల్ ఏదైతే ఉంటుందో కనెక్టర్ దాన్ని డైరెక్ట్ గా మీరు వాటర్ లోకి డిప్ చేయకండి అనేది ఇక్కడ మెన్షన్ చేయడం జరిగింది. కీబోర్డ్ వాటర్ రెసిస్టెన్స్ అని చెప్పేసి మీరు కేబుల్ ని వాటర్ లోకి డిప్ చేయకు అనేది ఇక్కడ మెన్షన్ చేశారు ఫ్రెండ్స్. అలానే ఇక్కడ కింద చూసుకున్నట్లయితే మనకు
మనకు సర్వీస్ అలానే ఎక్కడైనా బై చేయాలి అనుకుంటే సేల్స్ సపోర్ట్ కి సంబంధించిన మెయిల్ ఐడి అలానే ఫోన్ నంబర్స్ అనేది మెన్షన్ చేయడం జరిగింది. ఇప్పుడు మనం లోపల ఏ విధంగా ఉందో చూద్దాం. సో ఓపెన్ చేసిన వెంటనే మనకు ఈ విధంగా కవర్ అనేది కనిపిస్తుంది ఫ్రెండ్స్. USB కేబుల్ దీనికే అటాచ్ అయ్యి వచ్చిందనమాట. ఇక్కడ చూసుకున్నట్లయితే మనకు ఇది గోల్డ్ ప్లేటెడ్ అయితే కాదు ఫ్రెండ్స్. సో గోల్డ్ ప్లేటెడ్ ఇచ్చింటే చాలా బెటర్ గా ఉండేది మనకు పర్ఫార్మెన్స్. నెక్స్ట్ ఇక్కడ మనకు వారంటీ కార్డు కూడా వాళ్ళు ప్రొవైడ్ అనేది చేయడం జరిగింది, వారంటీ రిజిస్ట్రేషన్ కార్డ్ అని. ఇప్పుడు ఇవి పక్కన పెట్టేసి మనము జస్ట్ కీబోర్డ్ ఏ విధంగా ఉందో చూద్దాం. సో ఎందుకు ఇది కీబోర్డ్ ఇంత కాస్ట్ పెట్టారు అనేది చూద్దాం ఫ్రెండ్స్. ఇది ఆల్మోస్ట్ నాకు అప్రాక్స్ గా 4000 అనేది పడింది అనమాట. ఇది అంత ప్యాక్డ్ ఉంది ఫ్రెండ్స్. సో ముందుగా మనము దీన్ని కట్ చేద్దాం. సో కవర్ కూడా చాలా గట్టిగా ఉంది. ఇక్కడ చూడొచ్చు ఫ్రెండ్స్, మనకు టాప్ లో టీవీఎస్ గోల్డ్ ప్రో భారత్ అనేది మెన్షన్ చేశారు. ఇక్కడ మనము టాప్ లో చూడొచ్చు. సో ఆల్మోస్ట్ మనకు ఇక్కడ పెన్లు పెన్సిల్స్ ఆ విధంగా ఇక్కడ పెట్టుకుంటారనమాట మనకి స్టాండ్. సో మీకు వీడియోలో అంత క్లారిటీ కనిపించకపోయిండొచ్చు, బట్ ఇది మనకు సపోర్టింగ్ అనేది ఇస్తుంది ఇక్కడ ఏం పెట్టుకున్నా కూడా. ఇక్కడ మనము కీస్ చూడొచ్చు. సో మనకు దీంట్లో 104 కీస్ అనేది ఉంటాయి. లేఅవుట్ చూడొచ్చు ఫ్రెండ్స్, చాలా పెద్దగా ఉందన్నమాట కీబోర్డ్ అనేది. ఇక్కడ మనకు దీంట్లో డిసడ్వాంటేజ్ అనేది చెప్తుండే చాలా మంది ఏమంటే మనకు బ్యాక్ స్పేస్ కీ ఫ్రెండ్స్. ఇది కేవలం చిన్నది మాత్రమే మనకు ప్రొవైడ్ చేశారనమాట. సో వేరే వాటిలో మనకి ఇది పెద్దగా ఉంటుంది. చాలా సార్లు యూస్ చేస్తూ ఉంటే అదే ఆటోమేటిక్ గా అలవాటు అయిపోతుంది. ఎందుకు ఎక్కువగా ప్రిఫర్ చేస్తారు అంటే మనం టైప్ చేస్తున్నట్టు రెస్పాన్స్ అనేది వస్తుంది ఫ్రెండ్స్. ఇక్కడ చూడొచ్చు మెకానికల్ కీబోర్డ్ అన్నమాట ఇది. దీంట్లో వచ్చేసి చెరీస్ బ్లూ స్విచెస్ కాదనమాట, దీంట్లో మనకు వైట్ స్విచెస్ అనేవి ఉంటాయి. నేను ఒకసారి ఓపెన్ చేసి చూపిస్తాను. ఇక్కడ చూడొచ్చు మనకు వైట్ స్విచెస్ అనేవి ఉన్నాయన్నమాట. ఇక్కడ మీరు చూడొచ్చు రెస్పాన్స్ అనేది చాలా స్మూత్ గా ఉంది ఫ్రెండ్స్, చాలా స్మూత్ రెస్పాన్స్ అనేది ఉంది. USB కేబుల్ చూసుకున్నట్లయితే మనకు USB అనేది 1.5 మీటర్స్ ఉందన్నమాట. ఇండికేటింగ్ కోసము ఇక్కడ 3 కనిపిస్తున్నాయి ఫ్రెండ్స్, నంబర్ లాక్ అలానే క్యాప్స్ లాక్ అలానే స్క్రోల్ లాక్ అని చెప్పేసి. సో ఇక్కడ మీరు చూడొచ్చు. సో మనకు ప్రెస్ చేస్తున్నప్పుడు ఏ విధంగా ఉన్నాయనేది మీరు క్లియర్ గా సౌండ్ కూడా వినొచ్చు ఫ్రెండ్స్. సో చాలా రెస్పాన్సివ్గా ఉన్నాయన్నమాట కీస్ అనేవి. నెక్స్ట్ మనం బ్యాక్ సైడ్ ఇప్పుడు ఏమేమి ఉన్నాయో చూద్దాం. మనం బ్యాక్ సైడ్ చూసుకున్నట్లయితే ఇక్కడ మోడల్ టీవీఎస్ గోల్డ్ ప్రో అనేది మెన్షన్ చేశారు. ఇక్కడ మనకు QC పాస్వర్డ్ అని మెన్షన్ చేశారు, అలానే కస్టమర్ కేర్ నంబర్స్ అలానే మెయిల్స్ అనేది ప్రొవైడ్ చేశారు. స్ట్రాంగ్ టిల్ట్ లెగ్స్ అనేది చెప్పారు కదా ఫ్రెండ్స్ ఇంతకు ముందు బోర్డు మీద. సో మనకు దీనికి స్ట్రాంగ్ టిల్ట్ లెగ్స్ అనేవి ఉన్నాయన్నమాట, ఇటు సైడ్. ఇవి మనము ఈ విధంగా కీబోర్డ్ పెట్టి కంఫర్టబుల్ గా టైప్ చేయడానికి ఇది మనకు చాలా ఉపయోగపడుతుంది. సో మనం హైట్ ని పెంచుకోవచ్చు అనమాట చాలా కంఫర్టబుల్ గా టైప్ చేయడానికి. సో అంతేకాకుండా గుడ్ న్యూస్ ఏమంటే ఇక్కడ మీరు గమనించవచ్చు ఫ్రెండ్స్, మనకు కింద మనం ఏదైనా మూవ్ చేసినప్పుడు మనకు స్క్రాచెస్ పడకుండా మన బేస్ ని కీబోర్డ్ ని సపరేట్ చేసే విధంగా వాళ్ళు ఇక్కడ ఈ విధంగా రబ్బర్ లో మనకు ఇలా మెన్షన్ అనేది చేశారనమాట. మనకు ఇవి చాలా యూస్ఫుల్ గా ఉంటాయి ఫ్రెండ్స్, ఎందుకంటే దీని మీద మనకు స్క్రాచెస్ అవన్నీ పడకుండా. సో ఇక్కడ మీరు చూడొచ్చు ఇవి స్క్రాచ్ ప్రూఫ్ అనమాట, మనకు నీట్ గా కనిపిస్తున్నాయి. అలానే చాలా బ్రైట్ గా అలానే మనకు విజిబుల్ అయ్యే విధంగా ఉన్నాయి ఫ్రెండ్స్. అంతేకాకుండా దీంట్లో డాలర్ సింబల్ కూడా ఉంటుంది అనమాట. ఇది మన ఇండియాలో మ్యానుఫ్యాక్చర్ చేశారు కాబట్టి ఇది దీని యొక్క ప్రత్యేకత. ఇది ఫ్రెండ్స్ ఈ కీబోర్డ్ సంబంధించి కంప్లీట్ డీటెయిల్స్ మీకు అర్థమయ్యాయి అనుకుంటున్నాను. ఎవరైనా ఈ కీబోర్డ్ మీరు పర్చేస్ చేయాలి అనుకుంటే కింద డిస్క్రిప్షన్ బాక్స్ లో నేను లింక్ అనేది ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి డైరెక్ట్ గా ఈ కీబోర్డ్ అనేది పర్చేస్ చేసుకోవచ్చు. ఎవరైనా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ ఇలాంటి కీబోర్డ్ కోసం ట్రై చేస్తుంటే మనకు మెకానికల్ ఇది చాలా తక్కువ కాస్ట్ లో వస్తుంది ఫ్రెండ్స్, ఎక్కువ ఫీచర్స్ ఉంటాయి అనమాట. ఫీచర్స్ అంటే ఇది చాలా రోజులు వస్తుంది ఫ్రెండ్స్. ఒక్కసారి మీరు తీసుకున్నట్లయితే ఆల్మోస్ట్ 10 years అబోనే మా ఫ్రెండ్స్ ఇంకా యూస్ చేస్తూనే ఉన్నారనమాట. చాలా మంది ఎంప్లాయీస్ మీరు ఏ సెక్టర్ లోకి వెళ్ళినా కూడా ఈ కీబోర్డ్ లో కనిపిస్తాయి మనకు ఇండియాలో ఏ ప్రభుత్వ కార్యాలయానికి వెళ్ళినా కూడా. సో అంత మంచి కీబోర్డ్స్ అనమాట. ఎవరైతే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ ఇలాంటి కీబోర్డ్స్ పర్చేస్ చేయాలి మెకానికల్ కీబోర్డ్స్ తక్కువ బడ్జెట్ లో అనుకుంటే మీరు ఇది డైరెక్ట్ గా వాళ్ళకి సజెస్ట్ అనేది చేయొచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.